ఉదయకాల ప్రార్థన. మహాపరిశుద్ధుడు మహాగణుడవైన మా ప్రియ పరలోకపు తండ్రి, నీ ఘనమైన నామమునకు వందనములను కృతజ్ఞతాస్తోత్రములను తెలియజేయుచున్నాం. దేవా, గడిచిన రాత్రంతయు కూడా నీ బలిష్టమైన రెక్కల చాటున భద్రపరిచి క్షేమంగాను నెమ్మదిగాను సమాధానముతోనూ ఆయుష్తోనూ తండ్రి ఈ రోజులోనికి మమ్మల్ని నడిపి ఈ వేకువజామున నిన్ను స్తుతించే వారినిగా మమ్మల్ని అందరినీ కూడా ఉంచినందుకు నీకు వందనాలు దేవా. ఇటువంటి తరుణమును చూడలేక ఎందరో విద్యావంతులు అందచందాలు గలవారు మాకంటే మంచివారును శ్రేష్ఠులను తండ్రి అనేక మంది కాలగర్భంలో కలిసిపోయినారు. మాలో ఏ మంచియును లేదు, ఏ అర్హతను లేదు తండ్రి. మమ్మల్ని నీవు ఎన్నుకొని ఈ రోజున తండ్రి సజీవులుగా ఉంచి నీ నామానికి తండ్రి మమ్మల్ని అప్పచెప్తున్నందుకు నీకు వందనాలు తండ్రి. మేము ఈ రోజంతయు కూడా నీ నామానికి మహిమ తెచ్చే వారంగా మేము జీవించుటకు నీ సహాయమును దయచే దేవా. అటువంటి జీవితమును మాకు దయచే దేవా. మేము ఈ రోజంతయు మేము చేసే ప్రతి పనిలోనూ నీవే తోడుగా ఉండండి తండ్రి. ప్రతి పనిలోనూ ముందు నిన్ను తలుచుకొని దేవా మేము ప్రతి పనిని కూడా ప్రారంభించుటకు నీ సహాయమును దయచే దేవా. నీ ఆత్మతో మమ్మల్ని ప్రేరేపించి నడిపించండి దేవా. మా ప్రయాణాలని నీవు జ్ఞాపకం చేసుకోనండి తండ్రి. మేము ప్రయాణం చేస్తున్నప్పుడు తిరిగి మేము గృహం చేరేంత వరకు నీ బలిష్టమైన రెక్కల చాటున భద్రపరచండి. మేము చేసే ప్రతి పనుల్లోనూ నీవే తోడుగా ఉండండి. మా పనులు ముగించుకొని తిరిగి గృహం చేరేంత వరకు మా పని పాటల్లో నీవే తోడుగా ఉండండి, ముందుండి నడిపించండి తండ్రి. మేము చేసే పనుల్లో ఎలాంటి అవమానాలకు అపకీర్తులకు గురి కాకుండా తండ్రి మేము చేసే పని అంతటిలో కూడా నీ కృపను మాకు దయచేయండి. అలాగే ఉద్యోగాలకు వ్యాపారాలకు వెళ్తున్న బిడ్డల్ని నీవు జ్ఞాపకం చేసుకోనండి. ప్రతి ఒక్కరిని కూడా నీవు నడిపించండి తండ్రి. ఈ రోజున ప్రతి ఒక్కరిని కూడా నీవు జ్ఞాపకం చేసుకోనండి తండ్రి. వాతావరణమును చల్లబరిచినందుకు నీకు వందనాలు దేవా. మా మొరను విని తండ్రి వాతావరణమును మాకు అనుకూలపరిచినందుకు నీకు వందనాలు దేవా. ఎక్కడ చూసినను వడగళ్ళు పడుతున్నాయి, వడగళ్ళ వాన పడుతుంది తండ్రి. దాని ద్వారా ఏ బిడ్డలకు కూడా ఏ హాని జరగకుండా తండ్రి నీవే తోడుగా ఉండండి. ప్రతి ఒక్కరిని కూడా సురక్షితమైన ప్రదేశాలలో నీవు ఉంచండి తండ్రి. ఇంకను ప్రతి ఒక్కరిని కూడా నీవు జ్ఞాపకం చేసుకోనండి. ఈ పగటి వేళలో ప్రతి ఒక్కరిని కూడా నీవు పేరు పేరున దర్శించి దీవించి ఆశీర్వదించమని ఈ చిన్ని ప్రార్థన నీ పాదాల చెంత చేర్చుకోమని అడుగుచున్నాము తండ్రి. ఆమెన్, ఆమెన్.